އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، އަޅުގަނޑު އަޙްމަދު ރިލްވާން މިވަގުތު އަލިފް އަލިފް ބޮޑުފޮޅުދޫއިން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ، ކަންގަތި އޭ ވޯޑްގެ ފާއިތުވި ހަތަރު އަހަރުގެ ތާރީހަށް ބަލާލާއިރުވެސް، ނަމޫނާ ކައުންސިލްގެ އެވޯޑް މިރަށު ކައުންސިލުން ހާސިލްކޮށްފަވާތީ، އެކަމާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ، މި ކައުންސިލްގެ މަސައްކަތްތަކާ ޚާއްޞަކޮށް، މި މަގާމް ދިފާޢުކުރުމަށް ޖުމްލަ ގޮތެއްގަ ކައުންސިލުން ކޮށްފަވާ މަސައްކަތް، އަދި ކައުންސިލާ މި ރަށުގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކާ އޮންނަ ގުޅުން، އަދި ހަމަ އެހެންމެ އާއްމު ރައްޔިތުންނާ އޮންނަ ގުޅުމާ ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ މުހިއްމު ޚިދުމަތްތަކުގެ މައްޗަށް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބަލާލާނަން. އަދި ރާއްޖޭގަ އެކި ސަރަހައްދުތަކުގަ އެތައް ކައުންސިލެއް ހަރަކާތްތެރިވަމުންދާއިރު، މި ހުރިހާ ކައުންސިލްތަކެއްގެ ތެރެއިން ވެސް ނަމޫނާ ރަށު ކައުންސިލްގެ މަގާމް ވިދިވިދިގެން ހަތަރު އަހަރު ދިފާޢުކުރުން މީ މުޅި ރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ ބޮޑުފޮޅުދޫ ކައުންސިލުން ވެސް ފާހަގަކުރޭ. މިކަމުގެ އެންމެ މުހިއްމު ސިއްރެއްގެ ގޮތުގަ ކައުންސިލުން މި ފާހަގަކުރަނީ، ކައުންސިލް މެމްބަރުންނާ ރަށުގެ ރައްޔިތުންނާ މިއޮންނަ ގުޅުން، ހާއްސަކޮށް ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުން މީ ކައުންސިލްގެ އެންމެ މުހިއްމު އަމާޒުގެ ގޮތުގަ ކައުންސިލްގެ ރައީސް ފާހަގަކުރައްވާ. މިއާއެކީގަ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން ވާހަކަ ދައްކާލިން ކައުންސިލް ރައީސްގެ އިތުރުން ކައުންސިލްގަ މަސައްކަތް ކުރައްވާ ބައެއް މުވައްޒަފުންނާ އަދި ހަމަ އެހެންމެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސާ ވެސް އަޅުމެން ވާހަކަ ދައްކާލިން. ޖުމްލަ ގޮތެއްގަ އެ ބޭބޭފުޅުންގެ ވާހަކަފުޅަށް ބަލާލާއިރު ހަމަ މި ކާމިޔާބީ މިގޮތުގަ ދިފާޢުކުރުމުގެ އެންމެ މުހިއްމު ސިއްރަކީ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުވެ، ރައްޔިތުންނާ ކައުންސިލްތަކާ އިދާރާތަކާ މިއޮންނަ ގުޅުން ހަރުދަނާވުން. ފަޚުރުވެރިވި ރަށްމަނާ ވިދިވިދިގެން ހަތަރުވަނަ ފަހަރު. އުފާ، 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 އުފަލާއެކީ ފާހަގަވެވޭ. އަޅުގަނޑުމެން މި ކަންގަތި އެވޯޑް، މީގަ ހަގީގަތުގަ 2019ގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ލިބުނީ ޕްރޮގްރެސް އެވޯޑް. އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދި ކައުންސިލް. ދެން އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑު ދޭ ހިދުމަތް ދުވަހެއް ދުވަހަކަށް ހަގީގަތުގަ ރަނގަޅު ކުރަން. އެހެންމަ ލާމަރުކަޒީ ގާނޫނުގަ ލާޒިމް ކުރާ ކަންކަން ބެލިގެން އަޅުގަނޑުމެން މުޅި އެއްކޮށް އަޅުގަނޑުމެންގެ ޕްލޭން މި ރާވާލެވުނީ. ރައްޔިތުންނާއެކީ މަޝްވަރާ ކުރެވި. އެހެންމަ އެ ޕްލޭންގަ ހުރި ކަންކަން ތަންފީޒު ވަމުން މިއަދާ ހަމަޔަށް މިއައީ. ﷲގެ ހެޔޮ ރަޙްމަތާއެކީގަ 2020ގަ އަޅުގަނޑުމެންނަށް ލިބުނު ދިވެހިރާއްޖޭގެ އެންމެ ހިންގުންތެރި ރަށު ކައުންސިލްގެ އެވޯޑް. ދެން އަޅުގަނޑުމެން ބޭނުންވީ ވަރަށް ބޮޑަށް އެގޮތަށް ހިފަހައްޓާ ބާއްވަން ވެސް އެ ކާމިޔާބީއަކީ ދަމަހައްޓަން ޖެހޭ އެއްޗެއް ގޮތުގަ ބޮޑަށް ގަބޫލު ކުރޭ. ދެން އަޅުގަނޑުމެން ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީ އަދި މި ކައުންސިލްގެ ސްޓާފުންނާ އެކީގަ، ކްލަބް ޖަމިއްޔާތަކާ އެންމެން އެއްކޮށް ކުރެވުނު މަސައްކަތަކީ މި ރަށަށް ތަރައްގީ ލިބޭ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ ކުރެވޭ މަސައްކަތެއް ކުރަން. އެހެންވީމަ، މި ޕްލޭން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ވަރަށް ބޮޑަށް ރޭވި އިންތިޒާމް ކުރެވިގެން ދިޔަ. އަދި މީގެ ނަތީޖާއެއް ގޮތުން ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުން ވަރަށް ބޮޑަށް ފަހިވެގެން މިދަނީ ކަންގަތި އެވޯޑުގެ ސަބަބުން. ހަގީގަތުގަ އެވޯޑު ހާސިލް ކުރަން ބޭނުން ވަންޏާވެސް އަދި އެވޯޑު ހާސިލް ކުރަން ބޭނުން ނުވިޔަސް ގާނޫނީ ރޫހު އެ ގޮތުގަ ގެންނަން ބޭނުން ވަންޏާމު އަޅުގަނޑުމެން ޖެހޭނީ މި ހަމަ މިދަންނަވާ ބީދައިން އަމަލު ކުރަން. އަމަލު ކުރާކަމަށް ވެއްޖާ މި އެވޯޑުގެ ކޮމްޕެޓިޓާސް ހަމަ ބޮޑުވެގެން ދާނެ ހަގީގަތުގަ. އެހެންވީމަ މި އެލްޖީއޭން ހަދާފައި ވަރަށް ރަނގަޅު މި އިންޑެކްސްއެއް އަދި އެއާއެކީ އަމަލު ކުރެވެމުން މިދަނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް ކަންގަތި އެވޯޑު ނޫނީ މި ރަށު ކައުންސިލްގެ އެއްވަނަ ހާސިލްވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ވެސް ބޮޑު ހިތްހަމަޖެހުމެއް އުފަލެއް. ހަމަ އެއާއެކީގަ އެ ދެމެހެއްޓުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް މުހިންމު ކަމެއް. އެ ދަމަހައްޓަން ކުރާ ކޮންމެ މަސައްކަތެއް ގުޅި ލާމެހިފަވަނީ ރައްޔިތުންނާ އެކީގަ ކުރެވޭ މަޝްވަރާތަކާ ރައްޔިތުންނާ ގުޅި ލާމެހި ދެވޭ ހިދުމަތާ ރައްޔިތުންނަށް އަޅާލާ އޯގާތެރި ކައުންސިލެއް އޮތުމުގެ މުހިންމުކަން. އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް މުހިންމު ނުކުތާއެއް މީގަ ފާހަގަކުރަން ބޭނުންވޭ. ދެން ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނު އުފަންވެ މިއަށް އަމަލު ކުރެވުމާ ހިސާބުން ފެށިގެން، ކައުންސިލަރުން ގޮތުގަ މި ތިއްބާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މެންޑޭޓް ވައިސްކޮށް، މެންޑޭޓްތަކެއް ދާއިރާކޮށް ހަވާލު ކުރެވިގެން މިއައީ. އަޅުގަނޑުމެން ވެސް ކުރިން ޕްރެކްޓިސް ކުރަމުން އެންމެ ފުރަތަމަ ދައުރުގައި އެގޮތަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ކައުންސިލްގެ ރައީސެއްގެ ދައުރު ކައުންސިލްގެ މެމްބަރުންނަށް މަތިކުރެވިގެން އެ މަސައްކަތްތައް އެސްޖީއާ ހަމަޔަށް ދާއިރުގަ ވަރަށް ބޮޑަށް މި ތަރުތީބެއް ނެތި މަސައްކަތްތައް އެސްޖީއަށް ހަވާލު ކުރެވި، ތަރުތީބެއް ނެތި އިދާރީ މުވައްޒަފުންނަށް މަސައްކަތްތައް ހަވާލު ކުރެވިގެން ދާ މަންޒަރު. އެއީ ހަގީގަތުގަ މި އެކްޓު މި ކުރެވެނީ ވަޒީރެއްގެ ގޮތުގަ ކޮންމެ މެމްބަރަކަށް. އެހެންމަ އެވަރަކަށް މުވައްޒަފުންނެއް ނުވެ ތިބެ. އެހެންމަ އަޅުގަނޑުމެން ނިންމީ އެގޮތަށް ހިންގުމުގެ ނިޒާމަށް ބަދަލު ގެންނަ، އެ ބަދަލު ގެންނަ. އެހެންމަ އަޅުގަނޑުމެންގެ މިހާރު ހިންގުމުގެ ނިޒާމަށް ގެނެސް އޮތް ބަދަލަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކާމިޔާބީގެ އެންމެ ބޮޑު އެއް ސިއްރު. އެއީ މި ކައުންސިލްގެ މެމްބަރުންނަކަށް މަތިކުރެވިފަ ހުރި، ވަކި ދާއިރާއެއް މަތިކޮށް ހަވާލުކުރެވިފަ މެންޑޭޓެއް ނޯންނާނެ. އެމަ މިހާރު ކައުންސިލްގެ މެމްބަރުންނަށް ހަވާލުކުރެވިފަ އޮންނާނީ ރަށް ކިތަންމެ ކުޑަޔަސް އަޅުގަނޑު ބޭނުމަށްޓަކާ، އިދާރީ ބޭނުމަކަށްޓަކާ މިއޮތީ ހަތަރު ބަޔަށް ބަހާލައިފަ. ގޭގެއަށް ޒިޔާރަތްކޮށް ސަރަހައްދުތަކުގަ ހިނގާ ކަންތަކާ، އެބޭފުޅުންގެ ސިއްހީ ހާލަތާ، އެބޭފުޅުންގެ ތައުލީމީ ހާލަތާ، ވަޒީފާތައް ހުރި ނެތްގޮތާ، އެތަނު އެ ސަރަހައްދެއްގަ މުނިސިޕަލް ހިދުމަތްތައް ހުރި ގޮތާ ނެތްގޮތާ، ތަކްލީފްތަކާ، މިކަންކަމާ ބެހޭގޮތުން ރައްޔިތުންނާ ސުވާލު ކުރަން ކައުންސިލް މެމްބަރުން ވަޑައިގަންނަވާނެ މަހަކު އެއްފަހަރު ގޭގެއަށް. ދެން އެކަންކަން ކައުންސިލް މެމްބަރުން ހިއްސާ ކުރައްވާނެ އަޅުގަނޑަށް، ކައުންސިލްގެ ރައީސާ ހިއްސާ ކުރައްވާނެ، އަދި އެއާއެކީގަ ޓޯޓަލް ސޮލިއުޝަން އެއް ނެރޭނެ ކިހިނެއްތޯ މަޝްވަރާ ކުރުމަށްފަހުގަ ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމެއްގަ ނިންމާފަ މި ފޮނުވަނީ އެސްޖީއާ ހަމަޔަށް އެކަން ތަންފީޒު ކޮށްދެއްވާށޭ. އެހެމަ އަންނަ މަހު ދިއުމުގެ ކުރިން، ޖެހިގެން އަންނަ މަހު ދިއުމުގެ ކުރިން އެކަންކަން ތަންފީޒުވެގެން ދާނެ. އެހެން ނޫނީ މި އެކްޓް ކުރެވޭނީ ހަގީގަތުގަ ކޮންމެ މެމްބަރަކު ހިފައި މައްސަލަ ހިފައިގެން އެސްޖީ ގާތަށް ދާކަމަށް ވަންޏާ ވަރަށް އުނދަގޫކޮށް ރައީސަށް ވެސް ނޭނގޭނެ ހަގީގަތުގަ މުޅި ޑެއިލީ މަސައްކަތު ބުރަދަން ބުނެދޭކަށް ވެސް އެސްޖީއަށް ވެސް ނޭނގޭނެ ގޮތަކަށް. އަޅުގަނޑުމެންނަށް ފާހަގަވި ކަމަކީ، ކައުންސިލްތައް ހިންގުމުގަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ އެކަން އެހެން ދިމާވަމުންދާކަން. ދެން މަސައްކަތްތައް ހަވާލުކުރޭ އެސްޖީ އިދާރީ މުވައްޒަފުންނާ ހަމަޔަށް ޕާސްކޮށް އެކަން ކުރަންވާ ގޮތަށް ހަގީގަތުގަ މި ރޭވިފަ އޮތް ނިޒާމުގެ ތެރެއަށް ގެނެވިގެން ހިންގޭތީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ. އަނެއްކަމަކީ، ކްލަބް ޖަމިއްޔާތަކާ، ރަށުގެ މުއައްސަސާތަކާ އެކީގަ އަޅުގަނޑުމެން ކޮންމެ މަހަކު 10ގެ ކުރިން އެ ބާއްވާ މީޓިން، އެ މީޓިން އަޅުގަނޑު މި ކިޔަނީ އެކުވި ބައްދަލުވުން. އަޅުގަނޑުމެން މި ކޮންމެ މަހެއް ނިމި ޖެހިގެން އަންނަ މަހުގެ 10ގެ ކުރިން މީޓިން ބާއްވާއިރުގަ އެ މީޓިންގަ އަޅުގަނޑުމެން އެބަ ޑިސްކަސް ކުރެވޭ ރަށުގަ ރާވާލެވިފައިވާ ހަރަކާތްތަކާ މެދުގަ، މަޝްވަރާ ކުރެވިގެން، މި މުއައްސަސާތަކަށް ދިމާވެފައި ދަތިތަކާ މެދުގަ މަޝްވަރާކޮށް ކޮންކަހަލަ ހައްލެއްތޯ އަޅުގަނޑުމެން އެންމެންގެ މެދުން ނެރެވޭނީ އެކަންކަމަށް ބަލާ އެ މަޝްވަރާތައް ކުރެވި އެކަމުގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް މިދަނީ އެންމެން އެކުގަ. މި އަޅުގަނޑުމެންގެ އަސްލު މި އަނެއް މަސައްކަތްތައް ރާވާލެވި މި ހިންގޭ ގޮތަށް ބަލާއިރުގަ، ގާތްގަނޑަކަށް އިދާރީ މުވައްޒަފުން އަޅުގަނޑުމެން އައިސް ކައުންސިލާ ހަވާލުވެ ވަރަށް ބިޒީކޮށް ހުރިހާ ބޭފުޅުންވެސް މި ތިބެނީ. ދެން އަޅުގަނޑު ބޭނުންވެއްޖެ އަސްލު މަސައްކަތު ބުރަދަން ވެސް ބަލަން. އެހެން ޕާސަނަލީ ހަމަ އިށީނދެ މަސައްކަތު ބުރަދަން ބަލާ، އެބޭފުޅުންގެ މަސައްކަތަށް ކިހާ ވަގުތު ހޭދަވަނީ މި ބެލި. ބެލިއިރު ގާތްގަނޑަކަށް އަޅުގަނޑު މި ހިންގި ޓްރޭނިން ސެޝަން 3 މަހަށް ބަހާލާގެން އެސްޖީއަށް ދަންނަވައި މި ހިންގިއިރުގަ 12 ޖަހާއިރަށް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ޖުމްލަކޮށް އެބަ ނިންމާލެވޭ. ދެން މި ތިބެނީ ހަމަ ފްރީކޮށް. އެހެން އެ ޓައިމް މިދަނީ ވަރަށް ބޮޑަށް އަނެއް ސެކްޝަނުން އަނެއް ސެކްޝަނަށް ނުނިމޭ މަސައްކަތެއްގަ އެހީތެރިވެލުން ކަހަލަ ކަންކަމުގަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު ރައްޔިތުންގެ ޝަކުވާތަކާ، ރައްޔިތުންގެ ހުށައެޅުންތަކާ އެކަންކަން މި ބޭރުން، މާނައަކީ އޮފީސް ގަޑީގެ ރަސްމީ ގަޑީގެ ބޭރުން އަންނަލެއް ހަމަ ދެންނެވިދާނެ ވަރަށް ވަރަށް ވެސް މަދޭ. އެހެމަ އެއީ އަސްލު 24 ގަޑިއިރުގެ މަސައްކަތެއް ގޮތަށް އެންމެ މި ސިފަކުރަނީ ކައުންސިލް ކަމަކީ 24 ގަޑިއިރު މަސައްކަތަކީ. އަޅުގަނޑު ގަބޫލުކުރަން ރައްޔިތަކަށް ކަމެއް ޖެހިއްޖިއްޔާމު އަޅުގަނޑު ހަމަ އޮން ގްރައުންޑުގަ ކޮންމެ ހާލަތެއްގަވެސް ތިބޭނެ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ހުރިހާ ރައްޔިތުން ވެސް ބަލާ އަޅުގަނޑުމެންގެ ރަސްމީ ގަޑީގެ ތެރޭގަ އެބޭފުޅުންގެ ޝަކުވާތަކާ ކަންކަމާ ހުށައަޅާ އެކަންކަމަށް ހައްލު ގެނެވޭނެ ގޮތްތަކެއް ހޯދަން. އެބޭފުޅުން ހުށައެޅީމަ އަޅުގަނޑުމެން ހަމަ ރަސްމީ ގަޑީގެ ތެރޭގަ ބަލަން އެކަން ނިންމާފަ ވީހާވެސް އަވަހަކަށް އެބޭފުޅަކަށް ހިދުމަތް ދެވޭތޯ. އެ މަސައްކަތްތައް އެގޮތަށް ތަރުތީބު ކުރެވިގެން ދާކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން ހަމަ މި މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ބަލިވެގެން އާސަންދައަށް ހުށައެޅުން ނޫނީ އިންސްޕަޔަރ ފޯމެއް ހުށައެޅުން ކަމަށް ވިޔަސް ވެސް އެބޭފުޅުންގެ އެކަންކަން ވެސް އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަހައްޓާދެން. ބަލަހައްޓާދެން. އަދި މި ރާއްޖޭން ބޭރަށް ދިޔަސް، މި މާލެއަށް ދިޔަސް އެބޭފުޅުން އެނބުރި އައުމާ ހަމަޔަށް އެބަ ބަލަހައްޓަން އެބޭފުޅުންނަށް ކިހިނެއްތޯ ކޮންކަމެއްތޯ ދަތިވެފަ އޮތީ ކައުންސިލަށް ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ދެވޭނީ ވެސް އެބަ ބަލަހައްޓަން. އެހެމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ ކައުންސިލުން މިދޭ ހިދުމަތް ކައުންސިލް ފަހަރެއްގަ ބަދަލުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކައުންސިލުން މިދޭ ހިދުމަތް މިގޮތުގަ އިދާރާ ދެމި ހުރިހާ ހިނދަކު ލިބިގެން ދާނެ ގޮތަކަށް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިޔާ އެގޮތަށް އޮންނާނީ ވެސް. އަދި ރައްޔިތުންގެ ފަރާތުން މި ލިބޭ ފުރިހަމަ އެއްބާރުލުން ކޮންމެ ކައުންސިލެއް ބަދަލުވެގެން އާ ކަމަށް ވިޔަސް ވެސް ލިބޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް ހަމަ އެބައޮތް. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތަކީ ހަމައެކަނި އިދާރިއްޔަތުން ކުރާ މަސައްކަތެއް ވެސް ނޫން. ރައްޔިތުންގެ އެއްބާވަންތަކަމާ ރައްޔިތުން ގުޅި ލާމެހިގެން ކުރެވޭ މަސައްކަތެއްގެ ނަތީޖާ އެވޯޑަކީ. ހަމައެއާއެކު ކައުންސިލް އިދާރާއިން މި ފުރިހަމަ ކުރަން ޖެހޭ އަސްލު ޕްރޮސެސް. އެއީ ވަރަށް މުހިންމު ކަމެއް. ކިތާ ބެހޭ ކިތައް ވަގުތުން ވަގުތަށް އެ ފޮނުވަން ޖެހޭ ޑޭޓްތަކަށް އަޕްޑޭޓްތައް ފޮނުވުން. މި ހުރިހާ ކަމެއް އަސްލު އޭގެ ތެރޭ ލާމެހިގެންދާ އެވޯޑެއް އެވޯޑަކީ. އެހެން އަސްލު އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރާނީ ރައްޔިތުންގެ މަސައްކަތެކޭ އެވޯޑަކީ. ދެން އަޅުގަނޑުމެން 5 އަހަރުގެ ޕްލޭން ހަމަ ކޮންމެ ރަށެއްގެ ކައުންސިލުން ހަމަ ޕްލޭން ކުރާނެ. ރައްޔިތުންނާ ގުޅިގެން އެ ޕްލޭން އިމްޕްލިމެންޓް ކުރާއިރުގަ ރައްޔިތު މީހާގެ ހިޔާލާ މަޝްވަރާގެ ތެރެއިން އަސްލު 5 އަހަރުގެ ޕްލޭން މި އެކުލަވާލަނީ. ލާއިރުގަ އަޅުގަނޑުމެން ކައުންސިލުން އަޅުގަނޑުމެންނަށް ދީފައި ބާރެއް އަންހެނުންނާ ގުޅުން ހުރި ހުރިހާ ހަރަކާތެއްގެ އިސްވެ ކުރީގަ އޮންނާނީ ޑަބްލިއުޑީސީއޭ. އެއަށްފަހު ކައުންސިލުން އެއަށް އިމްޕްލިމެންޓް ދޭން ކައުންސިލާ އެކު ކުރެވިދާނެ. އަސްލު ޑަބްލިއުޑީސީތައް ހަރަކާތްތެރިވާންވީ އެ އުސޫލުން. އޭރުން އެއްކަލަ ފުށުއެރުމެއް ވެސް ނާންނާނެ، ރައްޔިތު މީހާ ދޭން ބޭނުންވާ ހިދުމަތް ވެސް އެންމެ ފުރިހަމައަށް ދެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ބުނާނެ ހަގީގަތުގަ ޑަބްލިއުޑީސީތައް ރަންކުރާ ބައެއްގެ ކައުންސިލެއް. އެހެންވީމަ މިކޮޅުގަ މި ކައުންސިލްގެ އެއްބާރުލުން އަޅުގަނޑުމެން ލިބިފަ އޮންނަ މިންވަރަކީ އަޅުގަނޑުމެން އޮފީހަށް އައިސްއަކާ ނުޖެހޭނެ އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮން ކަމެކޭ ބުނާކަށެއް. ކައުންސިލުން ވާނެ ސްޓާފުންނަށް އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން އިމްޕްލިމެންޓް ކުރަން. ހަމަ ކައުންސިލްގެ ކަންކަން އިމްޕްލިމެންޓް ކުރާހެން ބިއުރޯއިން ހަމަޖައްސަ ދެއްވާފަ. އަޅުގަނޑުމެން ތުރޫކުރަން ބިއުރޯ ތުރޫކޮށް ހުރިހާ ކަމެއް ސްޓާފުންނަށް. އަޅުގަނޑު ބިއުރޯ ކައިރި އަޅުގަނޑުމެން މި ބޭނުންވަނީ މިއަދު މިވެނި ކަމެކޭ، އެވެނި ކަމެކޭ، މިކަންކަން ހަމަޖައްސާލަ ދެއްވާށޭ. އެތެރެއިން ހަމަޖެހިގެން އަޅުގަނޑަށް އެސްޖީ ނޫނީ ބިއުރޯ ފޯވާޑް ކުރާނެ މިވެނި ކަމެއް މިހާރު މިއޮތީ މިގޮތަށް ހަމަޖެހިފަ. އެހެން އަޅުގަނޑު ބުނާނީ އަސްލު ކައުންސިލުގެ ވަރަށް ބޮޑު ހެލްޕެކޭ އަޅުގަނޑުމެންނަށް މި ރަން ކުރެވޭ ކަމަކީ. އެ ކައުންސިލް އޮޕަރޭޝަނަލް ޕްލޭނާ އެއްގޮތަށް އެކަންތައްތައް ސެކްޝަން ވައިސްކޮށް އެލައިން ކުރުން އެ އަޅުގަނޑު މައިގަނޑު ވިސްނުމަކީ އަބަދުވެސް ކުރާ މަސައްކަތަކީ. ރައީސްގެ ލަފާ ހޯއްދަވާގެން އަނެކެއް ރައްޔިތުންނަށް ހިދުމަތްދޭ އަޅުގަނޑުމެންނަކީ ހާދިމުންތަކެއްކަން ވިސްނަދީފަ. އެގޮތަށް އެ މަސައްކަތް ކުރުމަށް އަބަދުވެސް ވިސްނަދީފަ ހުންނަ އަޅުގަނޑުމެން. މުޅި ޓީމް އެންމެން އެކުގަ އެކު ކުރެވޭ މަސައްކަތެއް އަބަދުވެސް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި އަސްލު ކާމިޔާބީ ހަގީގަތަކީ މި. ރައްޔިތުން ވަރަށް ޕޮޒިޓިވް މިހާރު އިރާދަކުރެއްވީތީ. އަޅުގަނޑުމެންނަށް އަންނަ ކޮމްޕްލެއިން ދުވަހެއް ދުވަހަކު މަދުވަމުން ގޮސް މިހާރު ގާތްގަނޑަކަށް ހަމަ ނިލް ވެއްޖެ ބުނެވިދާނެ އަޅުގަނޑުމެންނަށް. ކުރިން އަޅުގަނޑު މިތަނަށް ޖޮއިން ކުރިއިރު އަންނަހާ ކޮމްޕްލެއިން މިހާރަކު ނާދޭ. ރައްޔިތުންގެ ކޮމްޕްލެއިން ހުންނާނެތާ. އެހެން މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެވިއްޖިއްޔާ ކޮންމެ ރަށެއްގެ ވެސް ހަމަ ކޮމްޕްލެއިން މަދުކުރެވި ހަމަ ނަމޫނާ ކައުންސިލަކަށް ވެވޭނެ. އެ ބޮޑުފޮޅުދޫއަށް މި ހަތަރު ފަހަރު މި އެވޯޑް ލިބުމަކީ މި އިއްތިފާގެއް ނޫންކަން އަޅުގަނޑަށް އެނގެނީ. މީ ހަމަ މަސައްކަތެއް ކުރެވެން ވާ ކަމެއްކަން. ހަގީގީ މާނައިން ކުރެވޭ މަސައްކަތުން ކުރެވޭ ކަމެއް. މިއަދު އަޅުގަނޑު ހަމަ ކައުންސިލްގެ ބޮޑީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމާ އެކު މުޅި އަސް އިދާރީ ޓީމަށް ވެސް ވަރަށް ހަމަ ހާއްސަ ޝުކުރެއް އަދާކުރަން. އެބޭފުޅުން އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމާ އެއްކޮށް އަސްލު މި މަސައްކަތްތައް މި ކުރެވެނީ މުޅި ރައްޔިތުންގެ ޝާމިލުވުމާ އެއްކޮށް. ގެތަކަށް ދިއުމަކީ އަޅުގަނޑުމެންގެ މަސްޓެއް. ކޮންމެ ކައުންސިލަރަކަށް އިންނަ ހަތަރު އަވަށަށް ވާގޮތަށް ރަށް ބަހާލި. ބަހާލާފަ މި ކޮންމެ ކައުންސިލަރަކަށް ދިނީ އޭގެން ބައެއް. ކަވަރ ކުރަން ޖެހޭނެ ކޮންމެ މަހެއްގެ ވެސް ހުރިހާ ގެތަކަށް ގޮސް އެ ގެތަކެއްގަ އަނެއް ބަލިމީހުންގެ އަދަދު، އެމީހުން ބޭނުންވާ ހިދުމަތްތައް، އެހީތެރިކަން، ދަތިވަނީ ކޮންކަމެއްގަތޯ، ކައުންސިލް ހިންގާ ހިންގުމުގެ ތެރެއިން ކޮންކަމެއްތޯ ތިބޭފުޅުންނަށް ދަތިވަނީ، އެ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ނޯޓުކޮށްގެން އައިސް އެއް މޭޒުގެ ދޮށުގަ ތިބެ އެއަށް ހައްލު ހޯދަދީފަ އަޅުގަނޑުމެން އެ ތަނުން ތެދުވެގެން ދާ ހާލަތުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. މިހާރު ކައުންސިލްގެ 90% އެބަވް އިދާރީ މުވައްޒަފުންނަކީ ޑިޕްލޮމާ ލެވެލްއަށް ވުރެ މަތިން މި ސެޓްފިކެޓް ހާސިލްކޮށްގެން ތިބި މުވައްޒަފުން. މި އަސްލު ތައުލީމީ ގޮތުން ވޭވްއެއް ކައުންސިލް އިދާރާ މި އައުމުގެ ސަބަބުން ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް ކައުންސިލް އިދާރާގެ މުވައްޒަފުންގެ ވިސްނުން ވަރަށް ބޮޑަށް ބަދަލުވެ، ވަރަށް ގާބިލް މި ތަނަވަސް ބައެއްގެ ގޮތުގަ ވެގެން ގޮސްފައި ވަނީ. އިދާރާއަކަށް އަސްލު ބަލަންޏާމު މުވައްޒަފުން މި ޗުއްޓީ ނަގާނެ، ސަލާމް ނަގާނެ، އެކަމަކު އެ މަސައްކަތް ހުއްޓިގެން ނުވާނެކަން. އެހެންމަ މަސައްކަތް ނުހުއްޓުވުމަށްޓަކާ ކައުންސިލް ރައީސާ މެމްބަރުންނާ މި ދަންނަވާފަ ފަދައިން މިޑިލް މެނޭޖްމަންޓާ އަދި މުވައްޒަފުންގެ މެދުގަ އިންނާނެ ޖޮބް ރޮޓޭޝަންއެއް ނޫނީ ޖޮބް އެންލާޖްމަންޓެއް އަޅުގަނޑުމެން ބޭނުންކުރާނެ. އޭގެ މާނައަކީ މިސާލަކަށް އެޑްމިން އެޗްއާރްގެ މަސައްކަތް ކުރާ މުވައްޒަފަކަށް ވެސް އިނގެން ޖެހޭނެ މުނިސިޕަލްގަ ކުރާ މަސައްކަތް. އޭރުންތާ އެ ބޭފުޅަކު ޗުއްޓީގަ ނޫނީ ސަލާމަކަށް ހުއްޓަސް ދެން ހުންނަ ބޭފުޅަކަށް އެޓެންޑް ވެވޭނެ. ބޮޑުފޮޅުދޫ ކައުންސިލުން ހާއްސަކޮށް ދޭ ކުރާ ކަމެއް އެއީކީ ބްރާސްފަތި ދުވަހުގެ ދޭ އަޕްޑޭޓް. އެއީ މި ކޮންމެ ބްރާސްފަތި ދުވަހެއްގެ އަޅުގަނޑުމެންނަށް ވަރަށް ހާއްސަ ދުވަހެއް ގޮތުގަ މި އިންނަނީ. އެއީ ރައްޔިތުންނަށް އަޕްޑޭޓް ދޭ ދުވަހެއް. ރައްޔިތު މީހާ މިތަނަށް ލާފަ އޮތް މި ކަމެއް މިސާލަކަށް ސިޓީއެއް ހުށައަޅާފަ އޮތީ ނޫނިއްޔާ އެ ބޭފުޅުން ހިދުމަތަކަށް އެދިގެން އައިސް އެންމެ ފަހު އަޕްޑޭޓް އެ ދުވަހު ދޭންވާނެ އެ ރައްޔިތު މީހާއަކަށް. އެއީ އަޅުގަނޑުމެން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް އެންމެ ބޮޑަށް ބަލާ އެއްކަންތައްތަކަކީ. ރައްޔިތުންނަށް އަސްލު މިހާރު ކުރިން ވެއްޖިއްޔާ އަނެއްހެން މި ގެތަކަށް ޒިޔާރަތް ކުރާއިރު ހަމަ ބުނާނެ ހަމަ މިވެނި ކަމެއް އެވެނި ކަމެއް ނުވެޔޭ. އެކަމް މިހާރު ގެތަކަށް ޒިޔާރަތް ކުރާއިރު ހަމަ ކައުންސިލުން ހަމަ ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްތައް ލިބެނީ. އެއީ ރައްޔިތުންނަށް ހަމަ އިދާރާއިން އައީމަ ވަރަށް ތަފާތޭ، ހަމަ ފެނުނީމަ ސަލާން ގޮވާލޭ، ވަނީމަ ކޮން ކަމެއްތޯ ކުރަނީ، އެހެން އަހާލޭ. އެހެންމަ އެ ހިދުމަތް އަސްލު ރައްޔިތުން ފަރާތުން ހަމަ ލިބޭ ކަމުގެ ހަމަ ފުރިހަމަ ޔަގީންކަން މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ އެނގޭ. ޖޯޝާ އެއް ރޫހެއްގަ އުއްމީދާ އެކުގަ ކައުންސިލް މިރަށުގަ މިއޮތީ އިޖްތިމާޢީ ގުޅުމެއް މާ އާދެ، ރަށްރަށުގެ ތަރައްގީއަށް މިކުރެވޭ މަސައްކަތްތަކުގަ ކައުންސިލްތަކުގެ ދައުރާ ޒިންމާގެ އިތުރަށް ރަށްރަށުގަ ހަރަކާތްތެރިވާ މުއައްސަސާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، ކްލަބްތަކުގެ ބައިވެރިވުމަކީ ވެސް މީ ވަރަށް މުހިއްމު ކަމެއް. މިރަށަށް ބަލާލާއިރު އަޅުގަނޑުމެން ހަމަ ފެނިގެން މިދަނީ ރަށުގެ ތަރައްގީއަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ ރަށުގަ މިއޮތް ވަރުގަދަ އިޖްތިމާޢީ ރޫހު ދިރުވާ އާލާ ކުރުމަށްޓަކާ މުއައްސަސާތަކާ ޖަމިއްޔާތައް ގުޅިގެން މަސައްކަތް ކުރާތަން. ޖަމިއްޔާތަކުގެ ވާހަކަތަކަށް ބަލާލާއިރުވެސް އަދި އަޅުމެން ވާހަކަ ދައްކާލި ބައެއް މުއައްސަސާތަކުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ ވާހަކަތަކަށް ބަލާލާއިރުވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ ރަށު ކައުންސިލާ މިދެންނެވި މުއައްސަސާތަކާ އަދި ޖަމިއްޔާ ޖަމާއަތްތަކާ ވެސް ހަމަ ވަރަށް ހަރުދަނާ ގުޅުންތަކެއް ގާއިމް ކުރެވިފަ އޮތް އޮތުން. އަޅުގަނޑަކީ ކުރީގެ އެންމެ ފުރަތަމަ ކައުންސިލްގެ ރައީސް އިނގޭތޯ. ދެން އޭރުއްސުރެން ފެށިގެން ހަމަ ކައުންސިލާ އެކީގަ މި ދައުރުތައް މި ދަނީ މަސައްކަތް ކުރަމުން. ދެން ސްޓެލްކޯ މެނޭޖަރަކަށް އާ ހިސާބުން ފެށިގެން ވެސް ހަމަ ގުޅިގެން އަދި ރަށުން ބޭރުގަ މަސައްކަތް ކުރިޔަސް ވެސް ކައުންސިލްގެ ރައީސްގެ ހަމަ ވަރަށް މަޝްވަރާތަކާ އެއްޗެހި ހަމަ ގުޅާގެން ކުރަމުން ގެންދާނެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ވިދިވިދިގެން މި ހަތަރު އަހަރު އަޅުގަނޑުމެންނަށް މި އެވޯޑް މި ލިބުނީ ކައުންސިލުގެ މެމްބަރުންނާ ކައުންސިލުގެ ސްޓާފުންގެ ވަރަށް ބުރަ މަސައްކަތްތަކާ އެކުގަ. އަދި އަޅުގަނޑުމެންގެ މި މުއައްސަސާތަކާ ހާއްސަކޮށް ސްޓެލްކޯއާ މި އޮންނަ ގާތް ގުޅުމުގެ ތެރެއިން ކުރަންޖެހޭ ހުރިހާ ކަމެއް، ވަގުތުން ވަގުތަށް ނިންމަންޖެހޭ ހުރިހާ ކަމެއް ވަރަށް ގާތްކޮށް ވަރަށް އެކުވެރިކަމާ އެކީގަ ހަމަ ނިންމަމުން ގެންދަން. ހަގީގަތަށް ދަންނަވާކަމަށް ވެއްޖާމު އަޅުގަނޑުމެންގެ ކައުންސިލާ، ކައުންސިލްގެ އިދާރީ މުވައްޒަފުންނަކީ ވަރަށް ގާބިލު ބޭފުޅުންތަކޮޅެއް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރަށުގަ އަޅުގަނޑު އެންމެ އުފާ ކުރާ ކަމަކީ އަޅުގަނޑުމެން ރަށުގަ ސިޔާސީ ގޮތުން އަންނަ ލީޑަރުންނަކީ އެއީ ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް ސިޔާސީ ފިކުރަށްވުރެ ބޮޑަށް ރަށުވަންތަ ލޯބީގެ މަސައްކަތް ކުރާ ބައެއް. ނަތީޖާއަކަށް ވަނީ އަޅުގަނޑުމެންގެ ފިކުރު އަބަދުވެސް ދިމާވާނެ. އަޅުގަނޑުމެން އެ ކައުންސިލް ކަމުގަ ވިޔަސް، ސްޓެލްކޯ ކަމުގަ ވިޔަސް، އަދި ސްކޫލް ކަމުގަ ވިޔަސް، ކޮންމެ މުއައްސަސާއެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ އޮންނަނީ ވަރަށް ވަރުގަދަ ބޮންޑެއް. އަޅުގަނޑުމެން ވެރިންގެ ލެވެލްގަ. އެހެންވީމަ، އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް ޖެހޭ ކޮންމެ ކަމެއްގަ މި ކޮންމެ މުއައްސަސާއަކުން ވެސް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ލިބޭނެ. އަޅުގަނޑު މިއަދު މިތަނުގަ ކަމެއް ބޭނުންވެގެން ސްޓެލްކޯއަށް ދަންނަވާލިޔަސް، ސްކޫލަށް ދަންނަވާލިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ފުރިހަމަ ސަޕޯޓް ދެއްވާނެ. ހަތަރު އަހަރު ވަންދެން އަސް ޖެހިޖެހިގެން އެވޯޑް މި ލިބުނީ ހަމަ އަނެއް ކައުންސިލް ޓީމުން. އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ ބޮޑު މަސައްކަތެއް މި ކުރީ ކައުންސިލް ޓީމް. ދެން ރައްޔިތުންނާ ހަމަ ގުޅިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ މި ދެން ލިޔެކިޔުންތަކާ މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ބަލަހައްޓާތީވެ އަޅުގަނޑު ގަބޫލުކުރާ މި ކަންތައް މި އަނެއް ހާސިލް ކުރެވުނު އެވޯޑް. ކައުންސިލްގެ ފަރާތުން އަބަދުވެސް ސްކޫލަށް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުން ލިބޭ. ހަމަ އަނެއް އެހީތެރިކަމަށް އެދޭ ކޮންމެ ފަހަރަކު ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރު، އަދި އެހީތެރިކަމެއް ނޭދޭ ހިނދެއްގަސް ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބައޮތް. މިހާރު ބަލާނަމަ ކްލާސްރޫމްތަކު ލާފަ އަނެއް ހަރުކޮށްފަ ހުރި އޭސީ ތައްވެސް އެއީ ހަމަ ކައުންސިލުން ހަމަ ހިލޭ ސާބަހަށް އަޅުގަނޑުމެން ކޮށްދޭ. އެކަހަލަ އެތައް އެތައް މަސައްކަތެއް އެބަހުރި ކޮށްދީފަ. އަޅުގަނޑަށް އަނެއްހެން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ކަމަކަށް އިންނަނީ ކައުންސިލް މަސައްކަތް ކުރަނީ ރައްޔިތުންނާ ވަރަށް ގާތުން ކަމަށް. އޭގެ ކޮންމެ ރައްޔިތެއްގެ ވެސް ހަމަ އެންމެ ކުޑަމިނުން ބޭނުން އެންމެ ކުދި ކުދި ކަންކަމަށް ވެސް ހަމަ ކައުންސިލުން އެޓެންޑް ވާކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލެވޭ. އެގޮތުން ވަކި ވަކި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވެސް ހަމަ ބަލާނެ މި އެ ރައްޔިތެއް ބޭނުންވަނީ ކޮން ކޮން ކަހަލަ ކަމެއްތޯ. މިސާލަކަށް އަޅުގަނޑުމެން ޒުވާނުންނަށް ބޭނުންވާ ބައެއް ފަހަރު ހަމަ ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާ ކުދިން ނަމަވެސް ބައެއް ކަހަލަ ކޯސްތައް ނުހެދި ފުރުސަތު ނުލިބިފަ ހުރެދާނެ. ކައުންސިލުން ބަލައިދޭ އެބަ ކޮން ކަހަލަ ކޯސްތަކެއްތޯ އަޅުގަނޑުމެން ވަޒީފާއަށް ކުރިމަތިލާން ބޭނުންވާނީ. އަދި އެ ކޯސްތައް ހިންގާ ދެނީ ކޮން ތަންތަނަކުންތޯ ބަލާ ދީފަ، އެ ތަންތަނުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެބަ ހިއްސާކޮށްދޭ ހަމަ. ކައުންސިލާ ރައްޔިތުންނާ އެވަރުގެ ބޮންޑެއް އޮތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ މިފަދަ ގޮތަކަށް ހަމަ ޖެހިޖެހިގެން ހަތަރު ފަހަރު މި އެވޯޑް ހާސިލް ކުރެވިގެން ދާނެ. ކައުންސިލުން ހަމަ ފުރަތަމަ ފަހަރުގަ އަޅުގަނޑަށް ރިކުއެސްޓް ކޮށްލަން ހަމަ އަންހެން ބޭފުޅުންނަށް ކަސްރަތު ކްލާސްތަކެއް ހަމަ ކުރިއަށް ގެންދިޔަން. އަސްލު ގަބޫލުކުރާ ގޮތުގަ އަންހެން ބޭފުޅުންނަށް ވަރަށް ހަމަ ހެލްތަށް ވަރަށް ވިސްނާ ކައުންސިލުން ދޯ. އަސްލު ހަގީގަތުގަ ކައުންސިލްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް މިދިޔަ ހަތަރު އަހަރު އަޅުގަނޑުމެންނަށް ލިބި އަދި ހަމަ އަޅުގަނޑުމެން ވެސް ކައުންސިލް އެ އެވޯޑް ހާސިލް ކުރުމުގަ ކައުންސިލަށް ވަރަށް ގިނަ އެހީތެރިކަން ފޯރުކޮށްދޭ. ހާއްސަކޮށް ކައުންސިލުން ހިންގާ އިވެންޓުތަކުގަ ހަމަ އަމަލީ ގޮތުން ބައިވެރިވެ، އަދި އަޅުގަނޑުމެން އަމިއްލަ އިސްނެގުމާއެކު ކައުންސިލްގެ އަހަރީ ޕްލޭންގަ ހިމެނޭ ބައެއް އިވެންޓްތައް ހިންގަދީފައި ހުންނާނެ. އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ތިން އަހަރަކު ކޮންމެ އަހަރަކުވެސް ކައުންސިލްގެ ގުރުއާން މުބާރާތެއް ކުރިއަށް ގެންދާނެ. އެ މުބާރާތް އަޅުގަނޑުމެން ކްލަބުން ހަމަ އިސްނަގާގެން ކައުންސިލްގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީ އަޅުގަނޑުމެންނާ ކައުންސިލާ ގުޅިގެން ކުރިއަށް ގެންގޮސްފަވާ މުބާރާތެއް. ދެން އެގޮތުން ހަމަ ކައުންސިލުން ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށް، ހާއްސަކޮށް ބައެއް އިވެންޓްތަކަށް ފަންޑު ރައިސް ކޮށްދިނުމުގަ އަޅުގަނޑުމެން ޕްރޮޕޯސަލްއާ އެއްޗެހި ހަދާފަ ބައެއް ތަންތަނަށް ސްޕޮންސާ ހޯދަން ދިޔަސް ނުލިބުނެއްކަމަކު އަޅުގަނޑުމެންނަށް ހޯޕެއް އޮވޭ ރަށު ކައުންސިލް. ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮވޭ ކައުންސިލުން އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމަށް މި ހެލްޕް ދޭނެ ކަމަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިގޮތަށް މަސައްކަތް ކުރާ ކައުންސިލްތަކެއް ބޮޑެތި ރަށްރަށުގަ އޮންނަ ނަމަ، އެ ރަށްރަށަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބޭނެ. އެހެންވީމަ، އެ މަދު ރިސޯސްތަކެއް އޮތް ބަޔަކަށް މި ގިނަ ކަންތައްތަކެއް މިގޮތަށް ކުރެވޭ ކަމަށް ވެއްޖެއްޔާ، އޭގެ މާނައަކީ، މި ކައުންސިލްގެ ވިސްނުން ރަނގަޅުކަމާ އަނެއް މި ރަށުގެ ތަރައްގީއަށް އެބޭފުޅުން ކުރާ މަސައްކަތް ވަރަށް ބޮޑަށް ބަލައިގަނެވޭ. އަނެއް އެގޮތަށް ހުންނަ ބޮޑެތި ރަށްރަށް، އެރަށްރަށުގެ ކައުންސިލުން މިގޮތަށް މަސައްކަތް ކުރާނަމަ، ގިނަ ރަށްތަކެއް ވަރަށް ބޮޑަށް ތަރައްގީވެގެންދާނެކަން ގަބޫލުކުރެވޭ ކަމެއް އެއީ. އެހެންވީމަ، އެގޮތުން ބަލާއިރު އަސްލު މި ރަށުގެ ކައުންސިލްގެ މަސައްކަތް ވަރަށް ފާހަގަކުރެވޭ. ލިބިދިން މި ޝަރަފާ ރީތި ނަން ބޮޑު ފޮޅުދޫއަށް. އާދެ، މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މިރަށުގަ ބައެއް އާއްމު ރައްޔިތުންނާ ވެސް ވާހަކަ ދައްކާލިން. އެގޮތުން އަޅުމެންނާ ބައެއް ވާހަކަތައް ހިއްސާކުރި އެކި އުމުރުފުރާގެ ރައްޔިތުން ވެސް ފާހަގަކުރާ ގޮތުގަ މިރަށު ކައުންސިލަކީ ވަރަށް ހިންގުންތެރި ކައުންސިލެއް. ޚާއްޞަކޮށް ކައުންސިލުން މި ނިންމާ ނިންމުންތަކުގަ ރައްޔިތުންގެ ހިޔާލާ ބައިވެރިވުން ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހޯދާކަން ރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލެއްގެ ގޮތުގަ މި ކުޑަކުޑަ ރަށް މުޅި ރާއްޖެއަށް މި މަގްބޫލުވެގެން ދިޔަ ދިޔުން މީ ހަގީގަތުގަވެސް މިރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ މިރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ދެން މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މިރަށުގަ ބައެއް އާއްމު ރައްޔިތުންނާ ވެސް ވާހަކަ ދައްކާލިން. އެގޮތުން އަޅުމެންނާ ބައެއް ވާހަކަތައް ހިއްސާކުރި އެކި އުމުރުފުރާގެ ރައްޔިތުން ވެސް ފާހަގަކުރާ ގޮތުގަ މިރަށު ކައުންސިލަކީ ވަރަށް ހިންގުންތެރި ކައުންސިލެއް. ޚާއްޞަކޮށް ކައުންސިލުން މި ނިންމާ ނިންމުންތަކުގަ ރައްޔިތުންގެ ހިޔާލާ ބައިވެރިވުން ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހޯދާކަން ރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލެއްގެ ގޮތުގަ މި ކުޑަކުޑަ ރަށް މުޅި ރާއްޖެއަށް މި މަގްބޫލުވެގެން ދިޔަ ދިޔުން މީ ހަގީގަތުގަވެސް މިރަށަށް ލިބިގެންދާ ފަޚުރެއްގެ ގޮތުގަ މިރަށު ރައްޔިތުން ވެސް ފާހަގަކުރޭ. ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ ދެން ޖެހިޖެހިގެން ހަތަރު ފަހަރު މި އެވޯޑް ނެގީމަ. ކައުންސިލަރުންނަކީ ހަމަ ރާއްޖޭގެ ލާމަސީލު ބައެއް. ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށްތަކާ ހަމަ ރައްޔިތުންނާ ގުޅުން އޮވޭ. އަނެއް ކޮންމެ ތަނަކުން ވެސް ހަމަ ބައްދަލު ކުރެވޭ. ބައްދަލު ނުކުރެވޭ ތަނެއް އެއްވެސް ތަނެއް ނޯންނާނެ. އެ ހަތަރު ފަހަރު މި އެވޯޑް މި ރަށަށް ލިބުނީމަ، ކައުންސިލަރުން ކުރާ މަސައްކަތަށް އައްސޭރިބަހަށް ސާބަހޭ ބުނެވޭނީ. ދެން ރައްޔިތުންނާ ކައުންސިލަރާ ގުޅިގެން ދޯ އެކަން ކުރެވެނީ. ކައުންސިލަރުންގެ މަސައްކަތް ވަރަށް ރަނގަޅޭ. އެބާހުގެ އޮފީހު ތިބި ހުރިހާ ސަރުކާރުގެ މުވައްޒަފުންގެ ސަބަބުން ރައްޔިތުންނާ ގުޅިގެން ކުރި ސަބަބުން މަސައްކަތުން ވަރަށް ބޮޑު މަންފާ ލިބިއްޖެ އަޅުގަނޑަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ކައުންސިލަރުންގެ މަސައްކަތް ހީވާގިތެރިކަމާއެކު މި ތަންތަނަށް ފޮނުވަން ޖެހޭ އެއްޗިހި ލިޔުންތަކާ އެއްޗިހި ބަރާބަރަށް ފޮނުވާ، އެމީހުން ކުރަންޖެހޭ ކަންތައްތައް ބަރާބަރަށް ކުރެވުމުގެ ސަބަބުން މިކަން މިގޮތަށް މި ދިމާވަނީ. އެހެން ނޫނީ އެހެން ދިމައެއް ނުވާނެ. އަޅުގަނޑުމެންނަކީ އެއްއިރަކުވެސް ކައުންސިލުން ނިންމާ ކަންތައްތަކަށް، ކައުންސިލުން އަޅުގަނޑުމެންނަށް ހުށަހަޅާ ކަންތައްތަކަށް އެދޭތެރޭ މައްސަލަ ޖެހޭ ހިޔާލު ތަފާތުވާ މީހުން ނޫން. ރަށް ރަނގަޅުކޮށް ހުށަހަޅާ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މަރުހަބާ ކިޔާ ކަމެއް. އަޅުގަނޑުމެން އެބޭފުޅުން ކައިރީ ދަންނަވާފަވެސް ހުންނާނެ ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރާ ކޮންމެ މަސައްކަތަކަށް އަޅުގަނޑުމެންގެ އެއްބާރުލުން ފުރިހަމައަށް ލިބޭނެ. އެބޭފުޅުން އެއްގޮތުގެ މަސައްކަތެއް ނުކުރައްވާ، އެބޭފުޅުންގެ ކަންތައްތައް ކުރިއަށް ގެންދާކަށެއް. ބޭފުޅުން ބޭނުންވަނީ ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންގެ ކަންތައްތައް ރައްޔިތުން ރުހޭ ގޮތަށް ކުރިއަށް ގެންދަން. އޭގެ ނަމޫނާ ތިބޭފުޅުންނަށް މިއަދު މި ފެންނަން މިދަނީ. މުޅި ރާއްޖެވެސް ފެންނަން މިދަނީ. އެއީ، ވިދިވިދިގެން ހަތަރު އަހަރު ރާއްޖޭން އެއްވަނަ ކައުންސިލަކަށް އަޅުގަނޑު ކައުންސިލެއް މި ހޮވުނީ. އެހެންވީމަ މީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ ކަމެއް ހަގީގަތުގަވެސް. އަޅުގަނޑުމެން ހަމަ މިރަށުގެ ކައުންސިލުންގެ ރަނގަޅުކަމުން ހަމަ މިރަށުގެ ކަންތައްތައް ކުރިއަށް މިދަނީ. ހަމަ އެކަން ދައްތަމެން ވަރަށް ފާހަގަކުރަން ހަމަ. ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ބޮޑު ކާމިޔާބީއެއް އަޅުގަނޑުމެންނަށް މި ހޯދަދިނީ. އަޅުގަނޑުމެން ރަށަކީ އާއްމު ގޮތެއްގަ ރާއްޖޭގަ ހަމަ ގެއްލިފައި އިން ރަށެއް. އެހެން ނަމަވެސް ކައުންސިލުގެ މި ދައުރާ އެއްކޮށް، ކައުންސިލުގެ މި ކުރި މަސައްކަތާ އެއްކޮށް، މުޅި ރަށަށާ މުޅި ރާއްޖެއަށް އަޅުގަނޑުމެން ރަށް ވަރަށް ބޮޑަށް ތައާރަފުވެގެން ހިނގައްޖެ، ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދަދިނީމަ. އަޅުގަނޑު ވެސް އަމިއްލައަށް ވެސް ހަމަ ކަމަކަށް ޖެހިގެން ކައުންސިލަށް ހާޒިރުވެއްޖެނަމަ، ހުރި މަސައްކަތެއް ބަހައްޓާ ކޮންމެ މުވައްޒަފެއް ވެސް އަޅުގަނޑަށް ފެނޭ ހަމަ އަޅުގަނޑުމެން މި އަންނަ ކަމަކާގެން އުޅޭތަން. އޭގެ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެންނަށް އަލްހަމްދުލިއްލާހް މިއަދު މި ނަތީޖާއާ ހަމައަށް މިއޮތީ ވާސިލްވެވިފަ. ނުޖެހޭ ވަކި ދާންވީ ތަން ނޭނގިގެން އުޅޭކަށެއް. ހަމަ އެންޓްރީ ވާ ހިސާބުން ހަމަ މިބުނޭ މުވައްޒަފު އެ އަންނަ، މިބުނޭ އެ ހުންނަ މުވައްޒަފަކު އަޅުގަނޑުމެން އެ އަންނަ ޚިދުމަތްތައް އެ އަންނަ އެދޭ މީހާ ގޮވާގެން ހަމަ އެ ފޯމް ފުރާ އެޕްލައި ކޮށް އެ ހިދުމަތް ލިބެންދެކަށް ހަމަ އަޅުގަނޑުމެން އެ ހިދުމަތް ދެން ދިއުމަށް ފަހުވެސް ހަމަ ގުޅާލާ ބުނާނެ ކޮބާ މިހާރު އަޕްޑޭޓަކީ މިއީއޭ ދޯ. އެހެންވީމަ ގޭތެރެ ތިބެގެން ވެސް އަޅުގަނޑުމެންނަށް ކައުންސިލް އިދާރާ ހަމަ ހުރިހާ ކަމަކަށް އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭ. ވަކި ކުލައަކަށް. އާދެ، ބޮޑުފުޅަދޫ ކައުންސިލާ ޖަމިއްޔާތަކާ މުއައްސަސާތަކުގެ އިތުރަށް ރައްޔިތުންގެ ވާހަކައިން ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ މި ކައުންސިލަކީ ހަމަ ހަގީގަތުގަވެސް ނަމޫނާ ކައުންސިލެއްކަން. ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އެ އާސަންދަ ފޯމަށް ބެލިކަމުގަ ވީނަމަވެސް، އެންސްޕާގެ ފޯމަށް ބެލިކަމުގަ ވިޔަސް، އެނޫން އެހީތެރިކަމެއް ބޭނުންވެގެން ވެސް ރައްޔިތަކު ކައުންސިލަށް އަތުވެއްޖެ ކަމަށް ވާނަމަ، ކައުންސިލްގެ ހުރިހާ މަސައްކަތްތަކެއް ވެސް އެންމެ ފުރަތަމަ ބައްޓަން ކުރެވިގެން މިދަނީ ކައުންސިލުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ހިދުމަތްތަކާ ރައްޔިތުން ބޭނުންވާ ކަންކަން ހާސިލްކޮށްދިނުންކަން. ހަގީގަތުގަ މި އެވޯޑް ވިދިވިދިގެން ހަތަރު އަހަރު މި ރަށު ކައުންސިލަށް ލިބުމުގެ ސިއްރަކީ ވެސް މީކަން މި ރަށު ރައްޔިތުން ވެސް އަދި ކައުންސިލުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އަޅުމެން އުއްމީދު މި ކުރަނީ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ޚާއްޞަކޮށް ނަމޫނާ ކައުންސިލަކަށް ވުމަށް ބޮޑުފޮޅުދޫ ކައުންސިލުން މި ކުރި މަސައްކަތްތަކުގެ މުހިއްމު ވާހަކަތަކެއް ހަމަ އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މީލާދީ އާ އަހަރު.